హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు మై ఫ్రెండ్ సర్కిల్. అదేంటో తెలియదండి, వింత వింత డౌట్లన్నీ నాకే వస్తాయేమో తెలీదు. ఇదేంటో మీకైతే తెలిస్తే నాకు కామెంట్ సెక్షన్లో తెలియజేయండి. పని మీద ఒక ఏరియాకి వెళితే అక్కడ ఒక పెద్ద మర్రి చెట్టు ఉన్నంత చెట్టు ఉంది. ఈ చెట్టు దానికి చెట్టు నిండా ఇవే టైప్లో ఫ్లవరో తెలీదు, అది ఫ్రూటో తెలీదు, ఇవే టైప్లో చెట్టు నిండా ఉన్నాయి. అవి కూడా అందనంత ఎత్తులో ఉన్నాయి. ఎలాగైతే తిప్పలు పడి మా హస్బెండ్ని బతిల్లాడి చెట్టు ఎక్కించి మరీ కోపించాను. అలా తీసుకొని ఇంటికి వస్తుంటే కొంతమంది చెప్పింది ఏంటి అంటే అనంత పద్మనాభ స్వామికి ఇష్టమైన ఫ్రూట్ అంట ఇది. ఇదైతే ఫ్లవర్ స్టేజ్లోనే ఉంది. ఇప్పుడు దీంట్లోంచి ఫ్రూట్ వస్తుందంట. మనం ఆత్రం ఆగదు కదా, ముందే కోసేసాం దాన్ని. దీని గురించి నాకు తెలిసిన ఇన్ఫర్మేషన్. మీకు ఇంకేమన్నా ఇన్ఫర్మేషన్ తెలిస్తే ప్లీజ్ కామెంట్ అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్.